วัสดีครับ พี่น้องสุผู้สุคนครับผม มาพบกันอีกแล้วกับเมนูของแซ่บครับผม มื้อนี้แพรวาได้ไข่มดแดงมาครับผม มาเบิ่งว่าแพรวาสิเฮ็ดเมนูหยังให้กินครับผม เกี่ยวกับไข่มดแดงแน่นอนครับผม ซอยต้นหอมแล้วครับผม ให้พี่น้องทายกันเข้ามาครับผม ติ๊กต๊อก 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 คอยติดตามครับ เอา บัดนี้ เห็ด บัดนี้ ใส่เห็ด บัดนี้ คงสิบ่แม่นก้อยดอกพี่น้อง ลุ้นไปนำกันครับผม พระเอกของเฮาก็คือ ไข่มดแดงนะ มาเบิ่งว่าลาวสิเฮ็ดหยังครับผม แต่หน่อยก็เดาบ่ถืกคือกัน เพราะว่ามันเป็นความลับ เป็นท็อปซีเคร็ต หัวเราะหยัง เอ้ย แพรวา หัวเราะเจ้าบอกบ่ให้ข้อยด่า เจ้าสิเฮ็ดเมนูหยังก่อเฒ่า นึ่งไข่มดแดง ตุ๋น ตุ๋น นึ่งไข่ นึ่งไข่มดแดง เอา มาเบิ่งกันพี่น้อง เจ้าอย่าด่า เจ้าใส่เห็ด เห็ดขอน แม่นบ่ แล้วตอกไข่ นึ่งไข่หรือตุ๋นไข่บุ แต่หน่อยก็บ่เคยเห็นลาวเฮ็ด แต่ว่าลาวว่าลาวสิเฮ็ดแบบแซ่บๆ ให้กิน มีวิตามินครับผม สิเอิ้นหมกก็ได้ เอาใส่บักพริกนำ มันเป็นหมกเด้เฒ่า แม่นบ่ มันบ่แม่นนึ่งเด้ หมก หมก มันบ่มีใบตอง แต่ว่าเราบ่ได้ใส่ใบตอง มันบ่มีใบตอง ธรรมดาต้องใส่ใบตองแม่นบ่ อ๋อ เฮ็ดเป็นกระทงแม่นบ่ เออ หมกแหมพี่น้อง แต่ว่าอันนี้บ่มีใบตอง เราก็ใส่ถ้วยไปเลย เดี๋ยวสิค้างหม้อนึ่ง เฮ็ดให้ลูกให้หลานกินก็บ่ต้องใส่บักพริกเด้อพี่น้องเด้อ นี่ มีเห็ดก็ใส่เห็ดนำ บ่มีก็บ่ต้องใส่ เออ เป็นตากินตั๊วล่ะ ปรุงรสครับผม นี่ ใส่หม้อซึ่งเลย ใส่หม้อซึ่งเลยพี่น้อง ใส่หม้อซึ่งเลย เดี๋ยวค้างน้ำไปก่อน แพรวาปรุงรสครับผม หมกแบบบ้านเฮา ใส่น้ำปลาร้ากับอิหยัง ฮะ อ๋อ ใส่น้ำปลาร้ากับรสดีนิดหน่อย เอ๊ะ หยอดน้ำจักหน่อย หยอดน้ำจักหน่อยพี่น้อง หยอดน้ำนำเด้อ หมก หมก ถ้าพี่น้องมีใบตองก็หมกใส่ใบตองเนาะ แต่ว่าเฮาหาใบตองบ่ได้ อย่าตีเด้อไข่ ถ้าเอาไข่มดแดงใส่ไปแล้วอย่าตีเด้อพี่น้องเด้อ ไป แต่ว่าค้างน้ำไว้มันเดือดแล้ว แล้วก็ใส่ไป นี่ มาเบิ่งนำกัน ปิดฝาไว้ เดี๋ยวจั่งมาเบิ่งนำกันครับผม หมก นึ่ง สิเอิ้นนึ่งก็ได้ สิเอิ้นหมกก็แล้วแต่เนาะ เอิ้นนึ่งหรือเอิ้นหมก เอิ้นหมก นึ่งไข่มดแดงเนาะ มันบ่มีใบตอง เฮาบ่มีใบตองว่าซั่น เอิ้นนึ่งไข่มดแดงนำกันพี่น้อง เดี๋ยวจั่งมาเบิ่งตอนมันสุกครับผม พี่น้องมาเบิ่งครับผม อุ้ย เป็นจั่งใดพุ้นน่ะ ปานภูเขาไฟ เอาบักพริกโรยลงนำจักหน่อยพี่น้อง เอ้ย ปิดไฟปิดแก๊สแล้ว หอมหวนรัญจวนใจเลย นี่แหละครับผม นึ่ง นี่น่าจับบ่ล่ะครับ นั่นน่ะพา สุดยอด สุดยอด จับได้บ่ ฮ้อนเด้ เอ้ย ลองไปเฮ็ดกินตามเด้อพี่น้อง ปรุงรสบ่ยากครับผม ไข่มดแดง นึ่งไข่มดแดงภูเขาไฟนี่ล่ะ ลาวาเลย เดี๋ยวให้แพรวาซิมให้เบิ่ง ซิมเบิ่งครับผม เป็นไง เป่าอยู่ ฮ้อน หวานไข่มดแดง พอดีแซ่บ แซ่บมาก แซ่บมากพี่น้อง เฮ็ดกินเบิ่งนะพี่น้อง ลองไปเฮ็ดกินเบิ่งครับผม นี่ สิชิมคำ อีกจักคำก่อน กิน อันนี้มีไข่ คล้ายๆ ไข่ตุ๋นนั่นแหละ แต่ว่าเฮานึ่งเนาะ นึ่งไข่มดแดง ลองไปเฮ็ดกินเบิ่ง ฮะ ใส่เห็ด ใส่เห็ดพร้อม รับรองแซ่บแน่พี่น้อง เมนูง่ายๆ ขอนำเสนอให้พี่ให้น้อง เป็นทางเลือกให้พี่ให้น้อง ลองไปเฮ็ดกิน ไปพิจารณาเบิ่ง เฮ็ดให้ลูกให้หลานก็ได้ เนาะ เฮ็ดให้ลูกให้หลานกินก็ได้ เนาะ โอเค ขอบคุณ เฮ็ดให้เด็กน้อย หลายๆ ครับผม กินบ่ต้องใส่พริก เฮ็ดให้เด็กน้อยกินบ่ต้องใส่พริก ใส่แต่น้ำปลาแดกก็รสดีเด้อพี่น้อง อย่าใส่หลายมันสิเค็ม ครับ อันนี้เทิงตำเทิงพริกผงโรยหน้า จ้ะ ปานนี้น่ะ เจ้าหน่อย แซ่บ แซ่บครับผม โอเค ขอบบุญขอบคุณหลายๆ ที่ติดตามนะพี่น้องเนาะ แซ่บๆ นำกัน มีหยังก็สิเอามาสู่มาต้อนครับผม สวัสดีครับ